ខ្ញុំបាទសៃហាជំរាបសួរព្រមទាំងភរិយារបស់ខ្ញុំចាជំរាបសួរបងប្អូនទាំងអស់គ្នានេះជាវីដេអូទី2របស់ពួកខ្ញុំនៅលើកោះស្ដាច់បាទកោះស្ដាច់នេះគឺស្ថិតនៅក្នុងស្រុកបូទុំសាគរខេត្តកោះកុងវីដេអូនេះគឺពួកខ្ញុំនឹងទៅទិញគ្រឿងសមុទ្រស្រស់ៗនៅឯផែហើយយកមកចម្អិនញ៉ាំដោយខ្លួនឯងហើយនឹងមានជិះម៉ូតូបាទដើរកំសាន្តនៅលើកោះថែមទៀតផងបាទព្រោះវីដេអូលើកមុនរបស់ពួកខ្ញុំមានកន្លែងខ្លះពួកខ្ញុំមិនទាន់បានទៅទេអញ្ចឹងនេះជាវីដេអូទី2ដែលពួកខ្ញុំនឹងបង្ហាញកន្លែងផ្សេងផ្សេងដល់បងប្អូនទាំងអស់គ្នាទៀតបាទនៅក្នុងកោះស្ដាច់នេះបាទបង្ហាញទិដ្ឋភាពស្អាតស្អាតជាច្រើនដល់បងប្អូនទាំងអស់គ្នាទស្សនាអូខេអូដេញចាប់ក្តាមបានទេអូនច្រើនទេហើយបាញ់ត្រូវដែរចំយកអានឹងបាញ់អីគេអូនអានេះអានឹងអីគេដល់ហាត់ហើយយកមកតែចាំទៅតាមបាញ់បាញ់ត្រូវដែរនេះក្តាមអីបងមែនក្តាមថ្មផងណាអីក្តាមតាឡាបងនេះក្តាមស្អិតដាំស្អិតវាឆ្ងាញ់ជាក្តាមទេបងវាផ្អែមស្អិតវាខ្លាំងជាងស្អិតវាក្រាស់ជាងអ្ហ៎បាទចុះនោះអីគេបងក្រោមនោះកងប៉ាអូបកងប៉ាអូធំធំមកលេខ1អានេះ1គីឡូ 60,000 បាទនេះអាចជា5ទៅ6ចឹង5ទៅ6 1គីឡូធំធំជាងបាត់ដៃទៀតអាចប៉ះបានទេបានបានបងប៉ះក្រោយអត់មានគៀបបងចាំចែកបងចាប់ខ្នងអត់ចាប់មិនសួរគៀបបាទតែគៀបតែពូធំអានេះអាហ្នឹងអាហ្នឹងមិនមែនក្តាមអានេះគេហៅក្តាមខ្លាក្តាមខ្លាមិនមែនក្តាមសេះទេក្តាមសេះអាពណ៌ខៀវអា2នេះក្តាមសេះនេះឈ្មោះនេះមែនបាទបាទអូទូកសមុទ្រអូអានេះមួយចូល7 8គីឡូឯដឹងអានេះមានអា4 5គីឡូមាន6 7គីឡូមាន6 7គីឡូក៏មានទូសមុទ្រអានឹងគេយកធ្វើម្ហូបអីបងធំធំអញ្ចឹងស៊ុបហីញ៉ាំឆៅបងធ្វើស៊ុបស៊ុបដូចស៊ុបឆ្លាមអញ្ចឹងណាឆ្លាមអញ្ចឹងតែនេះសាច់វាឆ្ងាញ់ជាងឆ្លាមពួកឆ្ងាញ់ជាងឆ្លាមទៀតសាច់វាផ្អែមទៀតប៉ុណ្ណឹងអាយុវាប្រហែលឆ្នាំហីបងអាយុមួយឆ្នាំមួយឆ្នាំហ៎អានេះប្រហែលមានអា10គីឡូអីហ្នឹងទៅធំអញ្ចឹងអត់ដល់បងនេះធំ7គីឡូ8គីឡូ6 7គីឡូធំធំហ៎អូអានេះគេហៅខ្យងចោបអាស្ងោរវាខ្មៅហើយលក់មិនអាហ្នឹងអានេះ1គីឡូមែនទេបងអា1គីឡូ40,000គេយកធ្វើអីបងអាហ្នឹងយកធ្វើអីអាំងក៏បានឆៅក៏បានដែរបងឆៅហូបឆៅបានដែរដាក់ប្រឡាក់ពេញខ្យងដាក់អាំងសាច់វាឡើងផ្អែមហ្មងនេះអូឆ្ងាញ់ហ្មងយើងយកទៅឆាទៅអីកើតដែរកើតបងយើងយកឆាក៏បានឆាម្រេចខ្ចីឆាម្រេចខ្ចីក៏បានយកវិញឆាក៏បានអាំងក៏បានឆៅក៏បានអូកងប៉ានៅហ្នឹង1គីឡូហ្មងបង70,000ក៏មាន80,000ក៏មាន90,000ក៏មានបាទមើលអ្នកលក់ជួយរើសឲ្យឆ្ងាញ់ឲ្យមើលអីតាមតាមពួកក្រាមនៅក្នុងក្នុងយើងខាងខាងនេះអត់មានហ្នឹងថានៅក្រៅទៅសម្រាប់ឲ្យមានអ្នកណាបាទសាច់ក្តាមសេះមួយយើងប្រៀបធៀបកលាំងណានៅរស់លើវើកអីក្តាមគេវាយមួយថ្ងៃចូលមួយថ្ងៃទូកមួយថ្ងៃចូលមកថតមែនបាទក្រៅក្រៅមកទូកអូហើយល្ងាចទៅទៀតមកទៀតទូកអត់ទេគេមកចូលពេលថ្ងៃហ៎អូជំនីទីគេទៅរៀងម៉ោងផឹកឡើងម៉ោង4គេរ៉ានទីចុះនេះនេះអាធំនេះនេះនេះស្ពើមហ្នឹងមេហ៎អូបាទយកមេមេឆ្ងាញ់នេះមេមូលឆ្ងាញ់ជាងមេតែខាងនឹងមេមានពងមូលអត់មាន2គីឡូគេចែក3ខាង2គីឡូក៏ច្រើនមួយទៅហើយអូបានយឺធំធំហើយនេះ1គីឡូប៉ុន្មានបង90,000ដូចពូក្រាំហ្មងបងអូដូចមែនតើឥឡូវនេះវគ្គបន្តពួកខ្ញុំជីកកង់3ដើរលេងមួយជុំបាទនៅលើកោះស្ដាច់
ตอบปีเจงปีโปยบรังอะไรนี่ปุ๊บยมบาลมาดอลก็สไนด์รีสอร์ทโจเลนเดอร์เทนิมุ่ยแพลตให้บรรทบมอกจำบรรทบดำนาแต่หมกเตียนโจมาดอลขังขนมสะอาดตีเทียจอบหนังหมดสมดเมียนเชนเอกซัดเมียนดำโดงมาพิวเตโชโจจัดมอกตินิดำใบทอดรูปตกเจียนุสาวรีให้เมียนพิวเตโชมาชนะน่ะตัวอะไรนี่ในตินิกีอัดกัดลอยเตะให้เกอเอาโจลาวเสร็จตุใบจียังเหมือนสนะในตินิก็ยังอาโจเลงบานได้ในตอนนี้ทั้งไงเลยคือสะอาดรูชนะบายแต่ตึกหางเลยบาปนลือทั้งไงเชียร์เมาคือสะอาดเหมือนเต้นหายยังมือเต้นเหมือนเมียนบางไอเตยยังเคยเมียนก่อมวยด้าก่อเมาในหางมุกนั้นบรรทายวิอัดบางจมวยนั่งแปรตัดเตยเครื่องขยมเมียนรุดดีสก้อนนังอัมบาลอัมบาลนั่นคืออัมบาลมาเตะเตะได้บ้างป้อนยอมมาเลียเครื่องดักชมวยกระดามสง่าบ้านนับแต่สำนักใดขยมสำนักนี้คือกวาดเมียนจังกรานสำหรับเอาเพียงอังซัดให้ฟรีแต่งชุ่มมาเยิ้งเด็ดบ้านชุ่มคือกวาดอัดกันลอยเตะให้เคยกวาดโชว์นั่นคือกวาดหมอจุยประกาศเพลิงเอาเตี้ยนะกวาดคือเจียมมาจ้าแต่สำนักนี่บ้านโอ้มวยมกเตียนมาดอลไฮมาสัตว์แต่จงเพิกใบเซ่มาสเตอร์ชายมาสเตอร์ชายมันตัวปีมาฮบชันอ่ะเลยนี่นอมขี้ดำนาคาฮาเปลงเงียบวานเออก็สนาเจียฮารูมขี้ว่าจะมวยบองปัญญาจะมวยธิดาให้นางกรมกุศลขยมมหบสัตว์เครื่องสมบัติบาเมียนกระดามเมียนมึกให้เมียนไตรอังบาศาสนาใดจงเพิกใบเสบาคือจำอันครูนไอยำแตงอคณีรวมคณีบาแตงธิดาเปียเยกยมบาปุกคนน้องเนื้อเพิ่มมหบรวมคณียำรวมคณีได้ตามนี่มันก็ทำไมอะมันก็รู้หรือเวิร์กธิดาตาดอลกับหลายพายรู้หรือเวิร์กกินเลือกกินเลือกกินเลือกมาบาโอ้มาคลายเนี่ยมองตอนมองหาทางรูระเบิดยังสมานที่ตาปองอากาศมันก็ได้มารูระเบิดโอ้โหโอ้โหว้าวสัตว์สัตว์บ่าไม่ไม่สอสอเนาะบ่าแต่ในยืนอัดตังเต้ทูมันตังตะไคร้กองใส่กันเลยใช่ครับงอบันอัตรังต่อไว โอ้บายเลืองหมองจ้ะอันนั้นเยอะๆตักสงามอนมาดำอ่ะบายมอนไห้นำอันนี้จิปรักเหมือนต้อมในวิตาโอที่ปีนบอกยมไห้ปรักนี้คือพวกยมบานพยามหาไปปรักในตามเลยในซากในคุ้มดูวิตาโอมนได้มาแต่เล่นนี้คือยมมาเมนบอลปัญญาให้ดังแบบเยอะกว่ามาต่อมายามหาไปประสิทธิ์มวยเขี่ยให้ตระรูมน้ำหนาจะมวยเขี่ยเติมเลงตีรูปแคดกอกกองเตียนมาจังวิตาโอคราวคือจีวิตาโอดันเติมเลงในแคดกอกกองมาปั้นเมนลวกชาหนุ่มเทศเมนลวกกับบอเป็นติวกอกโก้ให้บายเมนบายไฮน้ำบายตะชุบบายมอนไฮน้ำก็คือใส่ได้ยังเคยคือกอดโยจัดงามอนยมมาดังบายคือบายกอเลือดไอ้ขอโคก็ยืนยันชมวยจะเตี้ยกับบ้านชมวยมีกับบ้านนมปังขอโคกับบ้านเสียงมันเลยมันจะช้าเป็นน้องว่ะคนใต้ยมด่าทำติดอยู่มาด่าตั้งอ้อมตอนนี้ยมด่าชะทานผมบอกหลายคนมุจานทมๆสำหรับเนี่ยได้ยำติดจ้ะมันเกิดทางยำหมดอ้อยอืม
บอนี่สักจราเนี่ยบ่าน้ำน้ำกระบอสักจุกแต่ก็มีเลือดคือขนมมอนเอาใจคือขนมมอนคือขนมจุกปลาหนุ่มปังจะลวกขนมกระบอกแรงก็จักไว้กับเมียนนมปังกับเมียนยังใบยืนจองยำนมปังกับบ้านจักไว้กับบ้านเลยจังจังก็เป็นนมปังจังโซจิตเนี่ยบ้างตักซอสปิดดอกเดี๋ยวปัดต้นละอ๋อบางบ่นมีนโรยลงอ้อสองจ้าโรยลงอ้อสองไม่ได้บอกนมเชียงโตนั่นเนาะมีให้นมใครบ้างก่อนนมไหนบ้านมีเหรอ